สาเหตุที่หลายคนบ่ได้เครื่องมือสร้างรายได้จากเฟซบุ๊ก มันมีอยู่สองสามประเด็นหลักๆ ใหญ่ๆ แบบนี้พี่น้อง นั่นก็คือการสมัครเฟซบุ๊กเนาะ อันดับแรกเราต้องสมัครอยู่ประเทศไทย ใช้ซิมไทย เบอร์ไทย ในการสมัคร แล้วก็ปักหมุดเป็นประเทศไทย อันนี้คือข้อที่หนึ่ง ในการปักหมุดนี่บ่จำเป็นว่าต้องใช้เครื่องโทรศัพท์นั่นเข้าเฟซอยู่ตลอดเวลา 24 ชั่วโมงเนาะ ตอนที่เขาสิโพสต์คลิป เฮาก็ส่งไปให้ลูกให้หลานเฮาที่อยู่ประเทศไทย ส่งไปให้เขาโพสต์ให้ โพสต์ให้แล้วก็ออก อันนี้คือข้อที่หนึ่ง ให้เขาโพสต์ให้ หลังจากที่เขาโพสต์แล้ว เขาออกจากระบบเฟซบุ๊กเฮา มันก็บ่มีผลหยังพี่น้อง บ่จำเป็นต้องไปซื้อโทรศัพท์ เพื่อว่าเอาเฟซน่ะเข้าอยู่นั่นตลอดเวลา 24 ชั่วโมง บ่จำเป็นเนาะพี่น้องเด้อ บ่จำเป็นเนาะ เพียงแต่ว่าเวลาโพสต์อะ ระบบมันสิจับว่าคลิปนี้โพสต์อยู่ไส ปัญหามันสิอยู่ประมาณนี้ หลังจากที่เราโพสต์แล้ว ก็คือจบกันเนาะพี่น้องเนาะ เราก็เฮ็ดคลิปต่อไป บ่มีปัญหาหยัง แล้วขั้นตอนที่สอง อันนี้คือสำคัญที่สุด สำหรับครีเอเตอร์ที่อยากจะได้เครื่องมือเปิดสร้างรายได้ นั่นก็คือการลงคลิปให้สม่ำเสมอ แล้วเป็นตัวตน เป็นตัวเองให้หลายที่สุดพี่น้อง เฮาต้องมีคาแรคเตอร์ที่ชัดเจน มันถึงจะได้เครื่องมือในจุดๆ นี้ ได้เครื่องมือการสร้างรายได้นะพี่น้อง เพราะว่าแคนน่ะเคยแนะนำไปหลายช่อง เขาก็ใช้เวลาประมาณเดือนหรือเดือนปลายๆ ประมาณนี้เขาก็ได้ แต่คาแรคเตอร์ต้องชัดเจนเนาะพี่น้องเนาะ ถ้าเฮาเฮ็ดได้ตามนี้ แม่นมีโอกาสผ่านประมาณ 90 เปอร์เซ็นต์พี่น้อง ถ้าเฮาบ่เป็นตัวตนนี่ โอกาสที่เฮาสิผ่านนี่มันก็ค่อนข้างยาก เหมือนกับเฮาไปสมัครทำงานในบริษัทบริษัทหนึ่งนี่ล่ะ ถ้าเฮาสมัครแล้ว เฮาบอกว่าเฮาสมัครแผนกสโตร์ ยกตัวอย่างว่า คือเฮาเปิดสร้างรายได้ก็แสดงว่าบริษัทนี่แม่นรับเฮาแล้ว แต่ว่าเฮารอแค่เขาอนุมัติ คือรอผ่านงาน นั่นล่ะพี่น้อง สรุปง่ายๆ สั้นๆ หลังจากที่เฮาเข้ารับงานในบริษัทแล้วนี่ เฮาต้องเฮ็ดงานอยู่แผนกนั้นๆ ทุกมื้อ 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 แล้วก็เฮ็ดผลงานเฮาในแผนกนั้นให้มันดีขึ้น ดีขึ้น ตามลำดับอายุการใช้งาน บ่แม่นว่าหลังจากที่เขารับสมัครแล้ว เฮาอยากสมัครสโตร์ แต่ไปทำงานแผนกจัดส่ง เดี๋ยวไปทำงานแผนกบุคคล เดี๋ยวไปทำงานการตลาด ไปทำงานฝ่ายผลิต ไปทำงานแม่บ้าน ไปทั่วทีป ทีนี้ผลงานเฮามันบ่มี บริษัทยูทูบก็เช่นกัน บริษัทเฟซบุ๊กก็เช่นกันพี่น้อง เปรียบเสมือนเฮานี่ไปสมัครงานในบริษัทเพิ่น ถ้าเฮาเฮ็ดคอนเทนต์คาแรคเตอร์เดิมๆ เป็นตัวตนของเฮาให้ชัดเจน เพิ่นก็จะมองเห็นว่าเฮานี่มีคาแรคเตอร์ที่ชัดเจน โอกาสที่เพิ่นจะส่งเครื่องมือมาให้นี่ก็หลาย หลายเลยพี่น้อง ขออนุญาต บางคนนี่ลงไปบ่เป็นคาแรคเตอร์ของเจ้าของ โอกาสที่จะได้เครื่องมือมันก็ยาก เพราะว่าบางคนนี่ก็บ่ฮู้ว่าสิลงหยัง ก็เข้าใจเนาะ เข้าใจพี่น้องเฮา บางทีก็ลงไปทั่ว ลงไปทั่วแล้วคาแรคเตอร์เฮามันบ่ชัดเจน การเล่าเรื่อง การนำเสนอในช่องเฮานี่มันบ่ชัดเจน โอกาสที่บริษัทของเฟซบุ๊กสิรับเฮาเข้าเฮ็ดงานในบริษัทของเพิ่นน่ะ เป็นส่วนหนึ่งในองค์กรมันก็ยาก พี่น้อง มันสิเป็นประมาณนี้ สวัสดีครับ สบายดี